అపెండిక్స్ అనేది ప్రతి ఒక్కరిలో ఉంటుంది. 2-3 కారణాల వల్ల అపెండిసైటిస్ వస్తుంది. మెయిన్ గా ఇన్ఫెక్షన్, అబ్స్ట్రక్టివ్ టైప్ ఆఫ్ అపెండిసైటిస్ అంటారు. ఇంకొకటి ఏమో అపెండిక్స్ వాల్స్ లో ఇన్ఫ్లమేషన్ రావడం, ఇది కూడా అపెండిసైటిస్ అంటారు. ఒక ఏజ్ అంటూ కాదండి, యూజువల్ గా యంగ్ ఏజ్ లో కామన్ గా వస్తుంది. దీని సిమ్టమ్స్ ఎలా ఉంటాయంటే యూజువల్ గా పెయిన్ బొడ్డు చుట్టూ వస్తుంది. 3-4 అవర్స్ తర్వాత రైట్ సైడ్ అబ్డమెన్ లో కింద భాగం నొప్పి వస్తుంది అనమాట. యూజువల్ గా పెయిన్ వస్తుంది, ఫస్ట్ వామిటింగ్స్ వస్తుంది, ఒక్కొక్కసారి ఫీవర్ వస్తుంది. ఇవి కామన్. డాక్టర్ దగ్గరికి వెళ్తే సర్జన్ కొన్ని టెస్టులు చేస్తారు. బట్ ఇందులో క్లినికల్ ఎగ్జామినేషన్ ఈజ్ మోస్ట్ ఇంపార్టెంట్. డయాగ్నోస్ అయిన తర్వాత బై డాక్టర్ కొన్ని టెస్ట్ కన్ఫర్మేషన్ కు పంపిస్తారు. లైక్ అల్ట్రాసౌండ్ అబ్డమెన్, సిబిపి అనే టెస్ట్ ఓపెన్ చేసి చూడడమే ఫైనల్ డయాగ్నోసిస్. ట్రీట్మెంట్ ఏంటంటే అపెండిసెక్టమీ. మందులతో ఇది పోదు. అపెండిసెక్టమీ 2 రకాలు. ఓపెన్ టైప్ ఆఫ్ అపెండిసెక్టమీ పాతకాలంలో చేసేదంతా. లేటెస్ట్ మెథడ్ ఏంటి అంటే లాప్రోస్కోపిక్ అపెండిసెక్టమీ. 3 కీ హోల్స్ లాగా వేసేసి ఆపరేషన్ చేసి అపెండిక్స్ తీసేయటం. సో ఫాస్టర్ హీలింగ్, ఎర్లీ హీలింగ్, నో స్కార్. దట్ ఈస్ ద అడ్వాంటేజ్ ఆఫ్ లాప్రోస్కోపీ.